karma. Got a thing for me, we hold hands, make plans, keep the receipts. Karma, she's my best friend, one step closer, here's how it ends. Karma, got a thing for me, you see, you'll be digging up 6 feet. Karma, never let me down, my smile will kill when I cut you out. 猫窝除了猫哥以外，当然就是有一堆猫猫。本身作为技师的猫哥，因为买了 Trident 660后，发现这台浪漫的欧洲车有着许多浪漫的小问题，于是就开始研究改善。这边就来细数猫哥研究解决的问题。油表不准的问题，经过猫哥拆解研究，已经彻底改了。国内外都有发生的行驶中拉离和熄火，原厂花了2年多才开始召回，猫哥真的遥遥领先，早就找出改善方法。发现原厂快排防水没有做好，主动帮车友们做防护措施。原厂车轮轴套公差太大，容易进水进沙石，经过猫哥自行开发，更换后一辆车子不会有异音，移车也更轻松，操控驾驭路感更优，过弯更加顺畅，动力也有加分。猫哥的本业是汽车技师，摩托车对他来说只是兴趣。对我来说，把车子交给同样是660车友的猫哥维修保养改装，一定是心安许多。毕竟 Trident 660的问题还是只有车友更懂一些，不然你去问一下原厂员工，他们公司有人骑660吗？看到这里，我的大灯已经快换好了。你各位如果也想来猫场参观，可以到 Facebook 搜寻 Triumph Trident 与 Tiger 660系列台美技术交流合作猫窝黑科技。但是猫哥非常忙，打屁聊天随时欢迎，要弄车的话记得要预约。It's karma. It's karma.